네, 여러분 안녕하세요. 엔더다이브 팀입니다. 오늘은 그냥 동물농장 해볼 거예요. 제가 이거 살짝 고수를 아니 살짝 고수는 아니고 중수? 제가 이걸 근데 이거 하느라고 시간이 걸려요. 제가 코끼리와 여기 여러 가지의 코끼리 사진 간다 대포. 좀 희한한 나봐가버려. 코끼리는 코끼리로 할 수 있네. 먹어봐야 돼요. 뭐야? 나이스! 근데 잠시만. 나이스! 말리고. 여기는 맞은가? 야비. 그래, 야비라 하자. 우와! 광고가 해야 돼요. 잠시만. 네, 다시 왔어요. 잠시만. 욕심이라고. 우와. 이거 진짜 몰라. 너가 뭐야? 바위 부수나? 멤버들. 진리? 묘. 그래 묘모하고. 잠시만. 진짜.
예. 마이. 아, 슈퍼파워. 뭔진 모르겠지만. 아. 기대를 샀네. 아, 못 기다렸어. 이런. 아, 코끼리로 가야지. 오늘 먼저 타자. 뻗어. 죽여버려. 코끼리다.
나이스. 우와! 나이스. 최고 기록 달성. 어머.